chapter 3. Ἐν ἐτῇ δὲ 51 τῆς ἑγεμονίας Τιβηρίου Καίσαρος ἡγεμονεύοντος Ποντίου Πιλάτου τῆς Ἰουδαίας καὶ τετραρχοῦντος τῆς Γαλιλαίας Ἡρῴδου, Φιλίππου δὲ τοῦ ἀδελφοῦ αὐτοῦ τετραρχοῦντος τῆς Ἰτουραίας καὶ Τραχωνιτίδος χώρας, καὶ Λυσανίου τῆς Ἀβιλήνης τετραρχοῦντος, ἐπὶ ἀρχιερεῶς Ἀννὰ καὶ Καΐφᾳ, ἐγένετο ρῆμα Θεοῦ ἐπὶ Ἰωάννην τὸν Ζαχαρίου υἱόν, ἐν τῇ ἐρήμῳ. Καὶ ἦλθεν εἰς πᾶσαν τὴν περιχώρον τοῦ Ἰορδάνου, κηρύσσων βάπτισμα μετανοίας εἰς ἄφεσιν ἁμαρτιῶν, ὡς γεγράφεται ἐν βιβλῷ λογῶν Ἡσαΐου τοῦ προφήτου, λέγοντος· φωνὴ βοόντος ἐν τῇ ἐρήμῳ, ἑτοιμάσατε τὴν ὁδὸν Κυρίου, εὐθείας ποιεῖτε τὰς τρίβους αὐτοῦ. Πᾶσα φάραγξ πληρωθήσεται, καὶ πᾶν ὄρος καὶ βοῦνος ταπεινωθήσεται, καὶ ἐσθαὶ τὰ σκοιλία εἰς εὐθείαν, καὶ αἱ τραχεῖαι εἰς ὁδοὺς λέας. Καὶ ὄψεται πᾶσα σὰρξ τὸ σωτήριον τοῦ Θεοῦ. Ἔλεγεν οὖν τοῖς ἐκπορευόμενοις ὄχλοις βαπτισθῆναι ὑπ᾽ αὐτοῦ, γεννήματα ἐχιδνῶν, τίς ὑπεδείξειν ὑμῖν φύγειν ἀπὸ τῆς μειλούσης ὀργῆς; Ποιήσετε οὖν καρποὺς ἀξίους τῆς μετανοίας, καὶ μὴ ἀρξεῖσθε λεγεῖν ἐν ἑαυτοῖς· πατέρα ἔχομεν τὸν Ἀβραάμ. Λέγω γὰρ ὑμῖν ὅτι δύναται ὁ Θεὸς ἐκ τῶν λιθῶν τούτων ἐγείραι τέκνα τῷ Ἀβραάμ. Ἤδη δὲ καὶ ἡ ἀξίνη πρὸς τὴν ῥίζαν τῶν δενδρῶν κηεῖται· πᾶν οὖν δένδρον μὴ ποιοῦν καρπὸν κἀλόν ἐκκόπτεται καὶ εἰς πῦρ βάλλεται. Καὶ ἐπηρωτῶν αὐτὸν οἱ ὄχλοι λέγοντες· τί οὖν ποιήσωμεν; Ἀποκριθεὶς δὲ λέγει αὐτοῖς· ὁ ἔχων δύο χιτῶνας μεταδοτῷ τῷ μὴ ἔχοντι, καὶ ὁ ἔχων βρώματα ὁμοίως ποιητῷ. Ἦλθον δὲ καὶ τελῶναι βαπτισθῆναι καὶ εἶπον πρὸς αὐτόν· Διδάσκαλε, τί ποιήσωμεν; Ὁ δὲ εἶπεν πρὸς αὐτούς· μηδὲν πλέον παρὰ τὸ διετεταγμένον ὑμῖν πράσσετε. Ἐπηρωτῶν δὲ αὐτὸν καὶ στρατευόμενοι λέγοντες· καὶ ἡμεῖς τί ποιήσωμεν; Καὶ εἶπεν πρὸς αὐτούς· μηδένα διασείσητε, μηδὲ συκοφαντήσητε, καὶ ἀρκεῖσθε τοῖς ὀψωνίοις ὑμῶν. Προσδοκόντος δὲ τοῦ λαοῦ καὶ διαλογιζομένων παντῶν ἐν ταῖς καρδίαις αὐτῶν περὶ τοῦ Ἰωάννου, μήποτε αὐτὸς εἶ ὁ Χριστός, ἀπεκρινάτω ὁ Ἰωάννης ἁπάσιν λέγων· ἐγὼ μὲν οὐδέτι βαπτίζω ὑμᾶς, ἔρχεται δὲ ὁ ἰσχυρότερός μου, οὗ οὐκ εἰμὶ ἱκανὸς λύσαι τὸν ἱμάντα τῶν ὑποδημάτων αὐτοῦ. Αὐτὸς ὑμᾶς βαπτισεῖ ἐν Πνεύματι Ἁγίῳ καὶ πυρί. Οὗ τὸ πτύων ἐν τῇ χειρὶ αὐτοῦ, καὶ διακαθαριεῖ τὴν ἁλῶνα αὐτοῦ, καὶ συναξεῖ τὸν σίτον εἰς τὴν ἀποθηκὴν αὐτοῦ, τὸ δὲ ἀκύρον κατακαυσεῖ πυρὶ ἀσβέστῳ. Πόλα μὲν οὖν καὶ ἕτερα πᾶν. παρακαλῶν εὐαγγελιζέτω τὸν λαόν. Ὁ δὲ Ἡρῴδης ὁ τετράρχης, ἐλεγχόμενος ὑπ᾽ αὐτοῦ περὶ Ἡρῳδιάδος τῆς γυναῖκος τοῦ ἀδέλφου αὐτοῦ, καὶ περὶ παντῶν ὧν ἐποίησεν πονηρῶν ὁ Ἡρῴδης, προσεθήκεν καὶ τούτῳ ἐπὶ πᾶσιν καὶ κατεκλείσεν τὸν Ἰωάννην ἐν τῇ φυλακῇ. Ἐγένετο δὲ ἐν τῷ βαπτισθῆναι ἁπάντα τὸν λαόν, καὶ Ἰησοῦ βαπτισθέντος καὶ προσευχόμενου ἀνεῴχθηναι τὸν οὐρανὸν καὶ καταβῆναι τὸ Πνεῦμα τὸ Ἅγιον σωματικῷ ἡδὲ ὡσεὶ περιστέραν ἐπ᾽ αὐτόν, καὶ φωνὴν ἐξ οὐρανοῦ γενέσθαι, λέγουσαν· Σὺ εἶ ὁ υἱός μου ὁ ἀγαπητός, ἐν σοὶ εὐδοκῆσα. Καὶ αὐτὸς ἦν ὁ Ἰησοῦς ὡσεὶ ἐτῶν 30 ἀρκόμενος, ὢν ὃς ἐνομιζέτω υἱὸς Ἰωσὴφ τοῦ Ἑλὶ, τοῦ Μαθθάτ, τοῦ Λεβὶ, τοῦ Μελκί, τοῦ Ἰαννά, τοῦ Ἰωσὴφ, τοῦ Ματθαθίου, τοῦ Ἀμώς, τοῦ Ναούμ, τοῦ Ἐσλὶ, τοῦ Ναγγαΐ, τοῦ Μαάθ, τοῦ Ματθαθίου, τοῦ Σεμεΐ, τοῦ Ἰωσὴφ, τοῦ Ἰούδα, τοῦ Ἰωαννάν, τοῦ Ρῆσα, τοῦ Ζωροβαβέλ, τοῦ Σαλαθιήλ, τοῦ Νήρη, τοῦ Μέλκη, τοῦ Ἀδδի, τοῦ Κωσάμ, τοῦ Ἐλμωδάμ, τοῦ Ἦρ, τοῦ Ἰωσῆ, τοῦ Ἐλιεζέρ, τοῦ Ἰωρείμ, τοῦ Ματθάτ, τοῦ Λεβί, τοῦ Σουμεών, τοῦ Ἰούδα, τοῦ Ἰωσὴφ, τοῦ Ἰωνάν, τοῦ Ἐλιακείμ, τοῦ Μελέα, τοῦ Μαίναν, τοῦ Ματθαθά, τοῦ Νάθαν, τοῦ Δαυίδ, τοῦ Ἰεσσαί, τοῦ Ὂβήδ, τοῦ Βοόζ, τοῦ Σαλμών, τοῦ Ναασών, τοῦ Ἀμιναδάβ, τοῦ Ἀράμ, τοῦ Ἐσρώμ, τοῦ Φάρες, τοῦ Ἰούδα, τοῦ Ἰακώβ, τοῦ Ἰσαάκ, τοῦ Ἀβραάμ, τοῦ Θάρα, τοῦ Ναχώρ, τοῦ Σεροὺκ, τοῦ Ῥαγάυ, τοῦ Φαλὲγ, τοῦ Ἕβερ, τοῦ Σάλα, τοῦ Καινάν, τοῦ Ἀρφαξάδ, τοῦ Σὴμ, τοῦ Νῶε, τοῦ Λάμεχ, τοῦ Μαθουσηλά, τοῦ Ἐνώκ, τοῦ Ἰάρεδ, τοῦ Μαλελεήλ, τοῦ Καΐνάν, τοῦ Ἐνώς, τοῦ Σὴθ, τοῦ Ἀδάμ, τοῦ Θεοῦ.